ฮ็ด บ่าวอ่อนมาไถนาซอยพ่อใหญ่เลิน มื้อนี้มื้อสุดท้ายแล้วพี่น้อง เพื่อฮอดนาเจ้าของนี่เบิดแฮงแล้วบ่จักนี่ มาซอยพ่อใหญ่เลินสี่มื้อแล้ว ยังนาขึ้นไปนี่สองไฮ่ รถไถคันเดียวพี่น้อง ทั้งไถทั้งแล่น ดำข้าวเจ้าเนาะ แถวนี้เราดำข้าวเจ้า ทีมงานป้าแหลมมื้อนี้ สอง สี่ ห้า หก หกคน ดำไปนำ เคี้ยวไปนำเด้นี่ มื้อนี้อากาศบ่แดดปานใดพี่น้อง ครึ้มลมเย็นๆ เนาะ บ่าวอ้อยก็ปีนี้จ่อยลงหลาย บ่ค่อยได้มีเวลาพักผ่อน ได้ลูกน้อย สาวลอยเพิ่นยังตุ้ยบ่ลงอยู่ ท้องออกสาวลอยนะ คนงานบ่เลินมื้อนี้หลายพี่น้อง มื้อสุดท้าย วันละ 200 เนาะ ยังแต่ของสาวลอยได้เฮ็ดจังป่างอยู่ เขตน้ำแนมลงไปน่ะแม่นเบิดพี่น้อง ไถง่ายเว้ย ถ้ามันแข็งนะไถยากเด้ น้ำหลาย อันนี้บ่แข็งปานใด ดำนาบ่เลินมื้อสุดท้ายแล้วจ้า เราได้คนงานมาจากบ้านนาหนองผือพี่น้อง เขาเจ้ามาเองบ่นะสาว สิแล้วแล้วพี่น้องบัดนี้ นาพ่อเฒ่าเลิน เพื่อถ่ายดำให้สุดท้าย นี่ ย่านข่อยไถนะ ย่านแต่คนดำบ่นำบ่ทัน ทั้งไถทั้งแล่น ทั้งไถทั้งแล่นทั้งขาด ยังสามไฮ่พี่น้อง กล้าเบิดบ่หรือแนวใด พระเจ้าคือโลกา เหลือสามไฮ่สุดท้ายพี่น้อง สิแล้วแล้วล่ะ พ่อเฒ่าเลินสิแล้วก่อนหมู่เนาะ เหลืออีกสามไฮ่น้อย ให้แต่ได้หลายคนมื้อนี้คนงาน พอดีเลยขาดไว้พี่น้อง บอยขาดไว้ให้นี่ก็พอดีเลยเนาะ กล้ามันก็พอดีโลดเด้ แล้วมันบ่แข็งดอก นาพ่อเฒ่าเลินมันฝุ่นหลายพี่น้องเบิ่ง นาเรามันฝุ่นหลาย นาอ่อน โอเค สู้ๆ นาเฮายังหลาย สู้ๆ นายังบ่ได้จักกกอยู่บ่ พ่อเฒ่ามีว่าวันเสาร์พี่น้อง สิหลกกล้า แม่น ลาวเว้า ลาวย่างไปนั่นเด้ ลาวย่างไปนาคู่แฝดแล้วลาวเว้าสิ ลาวว่าวันเสาร์วันอาทิตย์นี่แหละ ลาวว่า ว่าสิโทรหาคนงานอยู่ คนงานก็น้ำท่วม ยังมาบ่ได้ จักสิได้ดำมื้อใดแล้วยังบ่ฮู้ แล้วว่าสิเอาคนงานคนเก่า น้ำท่วมเขาออกมาบ่ได้ สิได้ช้าน่ะ ย้อนคนงานหั่นแหละ สิได้ดำช้าดำไวก็คือ กล้าเฮามันก็เริ่มยาวแล้วล่ะพี่น้องเนาะ แต่ว่าก็ยังบ่ยาวแฮงปานใด พอดำได้อยู่ วันเสาร์ กล้าพ่อเฒ่าเลินยังเหลือหลายบ่เนาะ ยังแต่เขาเจ้าบ่ กล้าแล้วยาวงามคักเนาะ มันอยากแทงแต่ว่าจับไม่ได้ น้ำมันหลายเลย ขนาดบ่ได้คาดหลายลบเลย คาดลบเดียวแล้วก็ปาด คาดลบเดียวเลย บ่ได้ลำเลย คาดตืดไปเลยอะ ตืดแล้วก็ขึ้นเลย บ่ได้ลำ มันขึ้นอยู่กับน้ำหลายน้ำน้อย ไฮ่ใดน้ำบ่หลายก็บ่แข็ง คันสิเป่งน้ำออกหลาย ผัด คันถ้าฝนบ่ตกผัดยากอีกเด้อพี่น้อง แข็งกะยามันเนาะ งานดำนากันยังส่ำนี้พี่น้อง ผู้เจ้าขึ้นเป็นโลกกะอยู่เทิงกะเพิ่น นี่ก็ดำถาเนาะ น่าสิแล้วอยู่คันบ่ถากะ ย่านยากนำถากะนะ เออ หากะ 10 โมง น่าสิทันอยู่ ถ้ามันบ่ยากถากะนี่มันแล้วนะพี่น้อง ไป ลุยต่อ เมื่อยกะพักพี่น้องเอ้ย เมื่อยกะพัก เริ่มเจ็บแอวแล้วล่ะ เริ่มแล้วบ่ ใครอยู่ดอกน้ำแถวหน้าเฮาหลาย นอนดำเอา ลอยดำเอา หน้าพ่อเฒ่าเลินว่าสมัยตะกี้เราบ่ได้ใช้ฝุ่นนะโอ้ย ได้มื้อละไฮ่แล้ววะ ดำไปนำปักอันไม้เสียบไปนำแล้ววะ ซุมื้อนี้เราใส่ฝุ่นหลายมันอ่อนพี่น้อง ไถง่ายพร้อมนะเรา ฝุ่นคันเฮาบ่ใส่อันพักยามแลง หน้าพ่อเฒ่าเลินน่ะ มันไถง่ายเลยพี่น้อง ขาดง่าย มันอ่อน มันมีฝุ่นหลาย เราใส่ฝุ่นตลอด ทุกปีแล้วมันงาม สิแล้วแล้วล่ะพี่น้องเอ้ย ไฮ่เดียว ไฮ่เดียว ไฮ่สุดท้ายเนาะ มื้อนี้คนงานหลายพี่น้อง บ่เมื่อย ใครเนี่ยแต่มื้อสุดท้ายได้คนงานมาซ้ำหลายคนพี่น้อง น่าสิแล้วคาบเที่ยงอยู่เนาะ เหลือไฮ่สุดท้ายทั้งเทิงน่ะ กะเบิดเนาะ คันแม่นว่าแห้งแล้วแต่เฮิงนั่นแหละพี่น้อง อันนี้ถ่ากล้า แบ่งอันคนงานขึ้นไปหลกกล้านำ หลกนำดำนำ จั่งว่าซ้าเนาะ จั่งใดก็แล้วตอนเที่ยงนี่แน่นอนพี่น้อง กล้าเบิด ถ่ากล้ากันบาดนี้ มาไวแพ้กล้า บ่มีดำแล้วนี่ บ่มีจักมัดเลย ไฮ่นี่ก็บ่ยาวปานใดพี่น้อง ดำผู้ละสองหน้าก็สุดเนาะ นี่ แม่นแท้เขาหลกให้ตั้งแต่เช้าพู้น มันเสียเวลาโง่ขึ้นโง่ลง กล้าเหลือใครก็บ่พอเนาะพี่น้อง สู้ๆ เฮ้ย เป็นกำลังใจให้ พี่น้อง คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะ ฝากเป็นกำลังใจให้แหน่เด้อพี่น้องเนาะ เดี๋ยวสิแล้วคาบเที่ยงหรือบ่แล้วก็รอติดตามเบิ่งคลิปหน้าพี่น้อง แดดไล่แล้วนี่ คันดำนาแล้วจั่งฟังลำม่วนๆ จากพ่อเฒ่าเลินเด้อพี่น้อง สลองแล้วนะ ไปแล้วพี่น้อง สบายดี เสร็จเรียบร้อยพี่น้อง เหลือไฮ่สุดท้ายแล้วเนาะ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดีรอบสายๆ รอบเที่ยงพี่น้อง พอดีแล้วคาบเช้าเนาะ ก็แม่นกล้าพอแห้งแล้วแต่เฮิงนะพี่น้อง มีกล้าบ่พอซื่อๆ เด้ ได้แบ่งคนขึ้นไปหลกนำเนาะ แล้วพี่น้อง คาบเช้าเฮาเนาะ แล้วแล้ว เสร็จสักที สบายดีพี่น้อง สลองยังเด้เนาะ รอบเที่ยงนี่ พบกับอันพ่อเฒ่าเลินคนโก้อีกแล้ว พุงโลโล แข้วกะวองพี่น้อง แต่ละมื้อดำจากแต่นาให้เบิ่ง บ่ได้เฮ็ดอิหยังเอาก็ได้ มื้อนี้คาดว่าคือสิแล้วไฮ่นา มื้อแลงสิดำตามัน มื้อแลงดำตะกร้ามัน ลุ้นนำกันพี่น้อง มันสิแล้วบ่ คือบ่แล้วมื้อนี้ มื้ออื่นบ่ แล้วมื้อนี้ จั่งใดก็แล้ว ยังเหลือแต่ตะกร้าแหละพี่น้อง นาเฮาแล้วเบิดแล้ว นาพ่อเฒ่าเลิน เหลือแต่ตะกร้ามันหั่นล่ะเนาะ รอบแลงก็แล้วแหละ ตะกร้าสี่ไฮ่บ่ ตะกร้าสาม สามไฮ่ สามไฮ่น้อยเท่านั้น นี่แหละพี่น้อง แล้วแล้วเนาะ พี่น้อง ลาบคาบเช้าเนาะเนี่ย เออ ไฮ่นานี่คือสิคาบเช้า ไฮ่นานี่แล้วคาบเช้าพี่น้อง เหลือแต่ตะกร้ารอบแลง ใส่เฮแล้ว ให้ยังไม่ตะคุ่มให้จุกเสือ ให้ดอกมีแต่วัยรุ่นดำนา แม่นไว้มัน เพราะว่ามันหลายคนกว่าเก่า พอดีมื้อนี้ได้หลายคนเนาะ ตะกร้าครับ ดำแป๊บเดียวก็แล้ว เสียดายแต่กล้าบ่พอนะพี่น้อง บ่ได้โอกาสพี่น้อง เอาแล้วนี่จั่งฟังลำม่วนๆ จากพ่อเฒ่าเลินพี่น้อง จักสิลำก่อนยังไงฟังเด้เนาะ ว่านี่ก็ลำให้อำมาลาฟังหน่อยหนึ่ง เอาก่อนม่วนๆ เด้อ แล้วนาแล้ว นี่ตั้งใส่ทำ ตั้งใส่เป็นมัดไว้ บ่เท่าเลินซ้ำ แล้ว แล้ว ยับเข่า ยับเข่าพี่น้อง เรียบร้อย ร้องเพลงให้ฟังจักก่อนพี่น้อง อ้าว เย่ คนงานดำนา ฟังกลำม่วนๆ พี่น้อง เขาลือกันใหญ่ ว่าเมียไผน้อมีชู้ ตัวอ้ายเองก็คงบ่ฮู้ เมียจะมีชู้มื้อใด คิดแล้วมันกุ้ม เรื่องมันกุ้ม โอ้ย เฮ็ดจั่งใด ยายบ่นอกใจ มีแผนมื้อใด บ่บอกผัว ผัวเป็นคนเชื่อ ไอ้หนุ่มมันเพ้อ เข้าไปไว เมียเลยควงกับแฟนใหม่ เพราะเมียมีใจชอบชู้ ฟังแล้วมันกุ้ม ผัวเอาผัวให้หลงลืม เริ่มแล้ว ลืมก่อนแล้ว ให้ข่าวไปทั่ว ให้เขาฮู้คนจะนินทา น้ำผึ้งเป็นพิษ มันออกฤทธิ์น่าดู เมียอ้ายมีชู้ มันช่างลำบากหนักหนา เจ็บใจจริง มีผู้หญิงแกล้งตา เว้าถึงความฮ้างยา เป็นเสือสาวุ่นวาย จบเลยพี่น้อง เย้ แล้ว แล้วพี่น้อง นี่ ไปแน่พี่น้อง เรียบร้อย ฟังเลย อันฝากเงินมาให้พี่น้อง อันลุงเลิศดำนานี่เด้อ ก็จะฟังลำลุงเลิศร้องเพลง ให้ติ๊บ อันนี้ลูกชายเพิ่นพี่น้อง ฝากมาดำนา 4,000 บ่เริ่มวัน ฮะ บ่าวโก้บ่ บ่าวโก้คนโก้ บ่าวโก้โคตรโก้ทำงานอยู่ไทยพู้นพี่น้อง หลายคนว่าบ่ คือบ่เห็น ลาวทำงานอยู่ไทยพู้นพี่น้อง บ่าวโก้คนโก้ โซริโอบ้านทา จะไปสิแล้วก่อนไผ บ่ พ่อใหญ่เลินกับยายรุ่นนี่ รอรุ่น แล้ว เอาแม่ แล้วน้องยังถือว่า เอาแม่เฒ่ารุ่นน่ะสิแล้วตำหลังอยู่ ลาวยังตะกะคือกัน แต่พ่อเฒ่าเลินลาวมาดำตะกะเลยเด้ จะได้กับพ่อเฒ่าเลินแล้วแหละก่อน แล้วจังสิไปซอย แล้วทางนี้ก่อนเนาะ โอ้ย กูแฝดก็ตึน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  โอ้ย แล้วแล้ว เหลือแต่ตะกร้าสามไฮ่เบิดเท่านั้นแหละพี่น้อง บ่แล้วคาบเช้าดอก เพราะว่าตอนนี้ก็สิเที่ยงแล้ว เพราะว่ากล้ามันบ่พอ ได้มาลงกล้าคือเก่า สบายแล้วแหละ ทำแล้วเอ้ย ทำแล้วนะ นี่ได้เหลือแต่ซ้ำนี่แล้ว สามไฮ่นิดหน่อย ดำบ่พอชั่วโมงแล้วคันดำ ไป ลกยากเนาะ มันเฮิงเลยเนาะ มันแช่น้ำ มันแช่น้ำแต่เฮิงเลย นี่เด้อพี่น้อง ที่ยังเหลือซ้ำนี่แหละ ข้าวเจ้า ยาวๆ เหลือแต่ข้าวเจ้า ลกยากเนาะ ยาวเจ๊ก็บอก ลกยากเนาะ ไป หามันยาวเลย